여름철 빨래 냄새 없애는 실전 팁 1. 4060도 온수로 세탁하기. 세균과 곰팡이는 30도 이하에서 번식하기 쉬움. 2. 과탄산소다 5구연산 사용. 빨래통에 넣고 함께 세탁하면 냄새 제거 살균 효과. 3. 빨래는 최대한 빠르게 말리기. 건조가 느릴수록 냄새가 나기 쉬움. 4. 세탁기 통 청소 주기적으로 하기. 세탁기 안에 쌓인 곰팡이 찌꺼기가 냄새 원인일 수 있음. 5. 섬유유연제 과다 사용 금지. 많이 쓰면 잔여물이 쌓이고 오히려 세균이 번식할 수 있음. 6. 햇볕에 말리기 가능하다면 자외선이 살균 탈취 효과 탁월.